네, 안녕하세요, 달근입니다. 오늘은 저번에 4월 달에 찾았던 마산 진해 통영권 이쪽으로 이렇게 와봤는데요. 여기는 마산 하포구에 위치하고 있는 안녕 오토 캠핑장입니다. 여기 안녕 오토 캠핑장은 다 아시는 분들이 많으실 거예요. 그래서 다른 설명은 굳이 할 필요가 없을 것 같고, 여기 보이시죠? 스노우라인의 트윈 헥사돈 미니입니다. 이렇게 보시면 이렇게 그 다음에 앞쪽에서 한번 보여드릴게요. 이렇게 보시면 이렇게 올린 겁니다. 앞쪽을. 자, 오늘 마산 하포구에 있는 안녕 오토 캠핑장에서 오늘 1박을 할 거고요. 여기 보시면 바다들도 보이시죠? 이렇게 바다. 바로 저기 낚시하시는 분들 계세요. 바로 텐트를 치고 던져서 낚시를 할 수 있는 그런 곳이기도 합니다. 자, 그러면 좀 이따 뵐게요. 자, 오늘 떡볶이 맛있겠죠? 한 번씩 떠들어줘야 돼. 오늘은 우리 사랑하는 친구하고 같이 왔어요. 여러분들 이거 아세요? 혹시 이게 신라면 컵 이걸 넣는 거 여기다가. 와우. 익었어? 응? 괜찮은 것 같아? 이거. 맛있네. 괜찮냐? 아니 근데 배고파갖고 이거 맛있어 보이는 거 아니냐? 먹은 게 없어갖고. 나오면 다 맛있잖아. 여러분 이거 보세요. Not to do what I have to do. 여러분 이제 어느덧 밤이 왔네요. 밤이. 우리 사랑하는 우리 친구하고 커피 한잔 하려고 지금 물 끓였어요. 그리고요, 제가 원래 장비 소개를 잘 안 하는데, 오늘은 좀 여러분들한테, 이거 쓰시는 분들은 없으실 거예요. 불편할 수도 있고, 그리고 이제 화롯대를 사용을 하면, 여기 보시면 이게 화롯대를 사용하다 보면, 원래 이 위에 그릴을 올릴 수 있는 그런 망들이 있잖아요. 그래서 그 위에다 올려서 쓰시면 되는데, 저는 이 화롯대, 여기 이제 캠핑장이나 이런 데 가면, 이렇게 화롯대를 사용을 할 수밖에 없으니까 그렇게 사용을 하시면 되는데, 제가 이제 노지라든가 아니면 화롯대가 없을 적에 여기 보이시나요? 이렇게 움직여요. 이렇게 해서 이런 식으로, 예, 저는 이렇게 하고 있어요. 보이시죠? 이렇게 보면 이렇게 움직입니다. 이게 뭐냐면은 파이어 행어라고 해가지고, 이게 스노우라인에서 나온 파이어 행어입니다. 파이어 행어. 예. 빵꾸 났어. 아, 이거 제가 빵꾸 났네요. 이거 불 켜가지고. 괜찮습니다. 천이지. 빵꾸 나니까 천이지. 빵꾸가 나면 천이겠습니까? 쇳덩어리지. 아, 성질나. 그래도 제 나름대로 오토크래프트라고, 그래도 나름대로 좀 흉내 좀 내면서 이렇게 여유롭게 편하잖아요. 그냥 한번 박아놓으면, 예, 왔다리 갔다리. 이런 장비가, 제가 사용하는 장비가 하나 있어서 잠깐이나마 이렇게 소개를 드렸습니다. 괜찮죠? 보세요. 한 번 더 보여드릴까? 이건 이제 이렇게 올려서, 자, 어이구, 가거라.
아 뜨거워라. 이렇게. 그 옆에 이거 다리하고 손만 나오는데 저기 앉아 있는 양반이 제 친구입니다. 그래서 오늘은 친구와 아주 사랑하는 법과 이렇게 나와서 캠핑을 즐기고 있습니다. 여러분 저는 그 소주를 한 잔 해야겠습니다. 괜찮죠? 맥주 한종 내네. 괜찮죠? 괜찮죠? 네, 소주. 뭐 어때요? 한 잔 한다는데? 이게 뭐야 이게? 이걸 왜? 그래서 소맥. 또 우리 소맥으로 한 잔. 자. 그거를 왜 먹는 거야? 뜨겁지. 열 전도가 되니까 쎄니까. 이게 아이언이잖아. 여기까지 뜨거워져? 여기까지 이게 되게 무거워. 그래서 여기를만 들고 있을 수가 없기 때문에 이게 들어야 되잖아. 근데 열 전도가 오기 때문에 막금을 묶어주는 거야. 여러분 저기 한잔 하겠습니다. 건배. 개인과 나라의 발전을 위해서 한잔 하겠습니다, 여러분. 부럽죠? 부러우면 지는 거요. 옆집에 피해진다고? 옆집에? 이렇게까지 이렇게 시끄럽게 하고. 그러는 거예요. 여덟 시 59분. 자, 아유. 괜찮냐, 봐. 아이고, 이제 친구하고 이제 작별하고 가네요. 좀 섭섭하기도 하고, 좀 그렇습니다. 이제 뭐, 그럼 이렇게 됩니다. 여기 전기되고, 여기 보시면 여기 전기됩니다. 전기되고, 뭐 오늘 이렇게 뭐 지저분한데 친구랑 이렇게 해서, 그리고 뭐 이렇게 그래서 뭐 지저분합니다. 아직 정리를 안 해놔가지고 굉장히 지저분하죠. 뭐 이렇게 해서 텐트를 쳤고요. 1박을 했습니다. 그 여기 그 안녕 캠핑장은 이렇게 사이트가 저쪽에서부터 하나 둘 셋 넷
5, 6, 7, 8, 9, 10개. 그 다음에 이쪽으로 하나, 둘, 셋, 넷, 5, 6개. 이렇게 있고, 그 다음에 저쪽에 이제 개수대 쪽으로 가서 제가 그 설명을 한번 다시 드리겠습니다. 네, 저기 위에 보이는 검은 건물이, 관리사무소, 그 다음에 매점, 그 다음에 커피나 이런 걸 마실 수 있는 그런 카페, 그런 것도 있습니다. 지금 여기 지금 아침 시간이라 아직 일어나지 않으신 분들이 좀 계셔가지고 조금 제가 좀 목소리를 조그맣게 해도 이해 좀 해주세요. 그리고 어제도 말씀드렸지만 이게 이렇게 사이트를 구축을 한 다음에 바로 여기가 해변이에요. 이렇게 그 다음에 해변인데 여기도 그 조수 간만의 차가 약간은 좀 있는 것 같습니다. 그래도 여기서 그 장거리 원투대를 이용해서 낚시를 하실 수도 있을 것 같아요. 어제도 그래서 저희도 좀 낚시를 했습니다. 괜찮았어요. 이렇게 보시면. 그리고 저기 밑으로 내려가서 그 파도 소리 한번 들어볼까요? 우리 그 남해의 파도 소리는 어떤지 한번 들어보도록 하죠. 이게 좀 미끄러워서 위험은 한데 파도가 그렇게 세진 않네요. 이렇게 그 갯바위에서도 이렇게 낚시를 할 수가 있네요. 보니까. 그 다음에 저쪽으로 보시면 저기가 그 캠핑장입니다. 네. 이렇게. 여기가 보니까 여름에는 조금 더울 것 같아요. 그늘진 곳이 없는데, 근데 이게 좋은 점이 뭐냐면 저렇게 이제 해가 이렇게 떠가지고 오후 시간이 되면 이 뒤로 넘어가요. 건물 뒤로. 그래서 이 건물 밑에 쪽, 이쪽 앞쪽, 이쪽 해변 바로 이제 맞닿은 사이트 말고 이 뒤쪽에 있는 사이트들 보이시죠? 저쪽에 저기는 건물하고 이 뒤에 그 지리적 그 특성상 이게 그늘이 확실하게 집니다. 보니까. 그래서 한여름에는 이쪽보다는 그래도 이쪽 사이트에 좀 있는 게 한여름에는 좀 도움이 되지 않을까 그렇게 생각을 하고 있습니다. 자, 그러면 개수대하고 이제 화장실 한번 보고 다시 저희 그 사이트로 와서 정리하고 집으로 돌아가도록 하겠습니다. 그리고 여기 여름에는 여기 보이시죠? 그 가족들하고 오시면 여기 수영장도 있어요. 지금 아직 철이 안 됐기 때문에 이렇게 물을 담아두진 않았는데 이렇게 아이들하고 여기서 수영하면서 재밌는 시간을 또 보낼 수 있을 것 같습니다. 뭐 여름에는 괜찮은 것 같습니다. 샤워장을 한번 좀 볼게요. 누가 있나 모르겠네. 뭐 괜찮네요. 샤워장. 이렇게 샤워장도 좀 깔끔하고 이제 관물대 옷 같은 거 벗어서 여기다가 정리하시면 되고 뭐 괜찮네요. 생각보다 깔끔하고. 여기 이제 남자 샤워장이고요. 바로 옆에는 여자 샤워장이 있습니다. 여기가 여자 샤워장, 그 다음에 여기 여자 화장실, 이렇게 그 남자 화장실 보셨고요. 개수대. 개수대 보면 뭐 이렇게 지금들 많이 쓰셔가지고 약간 지저분하긴 한데 물 잘 나오는 거. 뜨거운 물, 뜨거운 물 너무 잘 나오네요. 찬물도 잘 나오고, 뜨거운 물도 너무 잘 나옵니다. 이렇게 개수대가 있고요. 그 다음에 여기 보면, 이렇게 전자레인지도 있고, 그 다음에
그 정수기, 예, 생수통도 있고요. 이렇게 개수되고요. 다시 그 제 텐트로 돌아왔어요. 이제 좀 정리 좀 하고, 그리고 저도 이제 좀 철수 준비를 하도록 하겠습니다. 그러면 정리하고, 이제 철수하고, 그 다음에 이제 다시 이제 출발할 때 그때 뵐게요. 여러분, 지금 정리 다 했고요. 이제 집으로 돌아가려고 합니다. 안녕 캠핑장, 오토 캠핑장에서 1박 2일 재밌게 놀다 가고요. 조심히 안전운전 하면서 올라가도록 하겠습니다. 자, 그럼 지금까지 캠핑하는 달근형 오달근이었습니다.